자, 이제 출발하겠습니다. 자, 의장 상태가 좋지 않아 조금 깊은 바다로 갑니다. 한 7, 80m 정도로. 약 한 20노트 정도로 약 15분간 정도 달려왔습니다. 뭐 손가락이 아파요? 아, 예. 아이고. 야. 두 번째 고수 한번 보시죠. 아, 폼 좋죠? 아주 좋아. 좋고. 그래도 한 중간쯤 신나. 네. 오. 좋아. 돌아오고 있어. 내 위에서 이렇게 쭉 내려오면서. 아, 위에서. 이렇게 하고 내가 치고 여기. 오케이. 아주 좋아. 오케이. 근데 뭐 이게 잘했어. 잡고 있어. 봤어? 야. 오케이, 마리. 아주 좋아요. 수고한다. As DJ. 그것도. 아무나 자인상 볼게.
대박입니다. 대박, 대박. 어유